位啊？係我嘅偶像張帝大哥啊！看見你，我馬上不會唱歌。特別趕來，好喜歡你哦。好，謝謝你啊。同舟已美啊。好多謝你喜歡我。我終於都，我終於你幾十年了，真係，我好細個都聽你唱歌長大嘅。我見到佢咧，我真係腳軟嘅，即刻唔識講嘢，唔識唱歌啊！軟柔係，謝謝你的話，美麗的話，你好，你好，真是好久沒。没看见你了，是的，是的，哇，嗯、你今天好靓仔，姐姐还敢的，好靓仔，有喜目闪闪的，那个山海我载个山你了，你咁悭嘅咩啊？哎，刚才那首歌其实我唔系唱得好嘅，佢先至唱得好，刚刚那首歌。你唱给大家听听好吗？我陪你啊，唱几句咯，唱一个版本，好一个版本，可以稳定我。请青山都没有请我，我都自己来了。哪里哪里，我不敢请啊！真来了？哎呀，你一直讲我唔够靓仔。哎呀，其实我看久了也不错的。是的，真系佢，我觉得即系佢同。馬雲先生一樣咁靚仔，有啲嘢你睇睇下係好順眼嘅，有啲人有啲人咁嘅。小峰，係聽人說，係你的歌好好聽喎、哦，我每天晚上都聽你的歌，聽得都睡不着覺，真可以聽到天光。真的，怪不得你成日都好似唔夠瞓咁。都係你害我嘅，不夠睡眠。你知道我最中意聽你個手咩老咩老啦。
嘅人咧，流熱流熱流。你識唱咩？我日日聽啊！我唔信你識唱。我識唱啊！識唱。唔啱你啊！我唱你個歌，人哋唔識聽嘅。咁你唱幾句俾大家聽下，好唔好？好啊，好啊，好啊！試下啦。嗰個咩歌嚟？咩歌我唔知啊。望呢邊咧，呢邊都有賣飛嘅。他们的心中永远统统都有你。今天我张帝现在在这里代表萧峰说谢谢你。多謝你唱我啊！呢啲係最好嘅唱人方式噶啦嚇，由得佢唱咯嚇，冇所謂，唱得好開心。小鳳，誒怎麼啦？我真的好想你。我記得以前我剛剛到香港，你教我唱廣東歌誒。那時候好好玩咯。那個時候啊，好多年前係啊，有一首歌，嗰個咩？啊，我好想叫什麼？阿弥陀佛，阿弥陀佛。哦 ，OK， 唔該，起只音樂佢就記得噶啦。起那個音樂，你就會知道。記得啦嘛，記得啦，記得啦。
转来又夜半空，总想得惊破梦更难舍，而来定痛是谁令我愁眸难避，哀悲无力情缘泡影，旧爱也照会，常生爱我父爱抱恨，缘生抱情。思念萧萧叹孤影，方知道与爱声一片夜半明，人对人绝。夜半有痕，人已泪盈盈。你冇事啊嘛？你我走。谢谢你，张晋大哥。好舍得你，好舍得你。你问我爱你有多深，我爱你有多真。你去问一问，你去看一看，观众台。表我的心。谢谢张毅大哥。系咪喺呢度攞嘅？你中意边度啊？你睇中意。我唔知喺边度攞嘅。边度？系唔使担心。系啦，又有冇靓仔嚟带你？你可以唔好咁快啊！